అందరికీ నమస్కారం. ఈరోజు న్యూమరాలజీ పరంగా మే మంత్లో పుట్టిన వాళ్ళ ఎలా ఉంటుంది వాళ్ళ మనస్తత్వము. వాళ్ళు చాలా అందంగా ఉంటారు, తెలివిగా ఉంటారు, ఆలోచన పరులు, హెల్పింగ్ నేచర్ ఎక్కువ, డబ్బు సంపాదించాలనే తెలివితేటలు బాగా ఉంటాయి, ప్రతిదీ క్షుణ్ణంగా ఆలోచిస్తారు. వీళ్ళతో సలహా తీసుకుంటే జీవితంలో అందరూ బాగుపడతారనమాట. ఒకటేంటంటే వీళ్ళకి ఏ దానిపైనైనా టాలెంట్ ఉంటుంది, మంచి ఆర్టిస్టిక్ టాలెంట్ ఉంటుంది. వీళ్ళు ఏదైనా స్కెచ్ చేస్తే ఆ పని సక్సెస్గా ఉంటుంది అనమాట. ఎందుకంటే జ్యోతిష్యపరంగా కూడా మే నెలలో పుట్టిన వాళ్ళకి రవి బలంగా ఉంటాడు. ఆ రవి బలంగా ఉన్న వాళ్ళు జీవితంలో ఏదైనా సాధించగలుగుతారు, హెల్తీగా ఉంటారు, యాక్టివ్గా ఉంటారు, ఏ పనైనా ఖచ్చితంగా చేయగలుగుతారు. కాకపోతే వాళ్ళ డెస్టినీ నెంబర్ బాగాలేకుండానే ఉంటుంది. వాళ్ళు న్యూమరాలజీ పరంగా పేరు పెట్టించుకుంటే ఇంకా చాలా మంచిదండి. ఎందుకంటే మే నెలలో పుట్టిన వాళ్ళకి అమోఘమైన తెలివితేటలు ఉంటాయి, మంచి బిజినెస్ మైండ్, ఏ పని చేసినా పర్ఫెక్ట్గా చేస్తారు. కాకపోతే వీళ్ళను ఎదుటి మనిషి వీళ్ళకి అంటే మంచి రిసీవింగ్ వీళ్ళని చేసుకోలేకపోతే కొంచెం ఫీల్ అవుతారు. ఎందుకంటే వీళ్ళు కరెక్ట్గా హెల్ప్ చేస్తారు. చేసినప్పుడు ఎక్స్పెక్టేషన్ ఎవరికైనా ఉంటుందిగా, కరెక్ట్గా ఉండే వాళ్ళకి. వీళ్ళకి కొంచెం ఎక్కువ ఉంటుంది అనమాట. అంటే నేను ఈ విధంగా కరెక్ట్గా ఉన్నాను కదా, అట్లాంటప్పుడు వీళ్ళేంది ఇట్లా ఉన్నారు అని ఆ విధంగా కొంచెం ఫీలింగ్ ఉంటుంది. కాకపోతే మంచి ఏదన్నా ఒక ఆర్టిస్టిక్ టాలెంట్ ఉంటుందండి వీళ్ళకి. మే నెలలో పుట్టిన వాళ్ళకి ఏదో రకమైన టాలెంట్ అనేది ఖచ్చితంగా ఉంటుంది. ఆ ఫీల్ అయ్యేది ఏంటంటే ఎక్కువ మటుకు దగ్గర వాళ్ళతోనే ఫీల్ అవుతారు. మిగతా వాళ్ళతోని దూరంగా ఉన్న వాళ్ళతోని కొంచెం వీళ్ళకి పడకుంటే వాళ్ళని కట్ చేసుకుంటారు ఈజీగా. అది కొంతమంది ఇబ్బంది పడతారనమాట. ఎందుకంటే ఖచ్చితంగా వీళ్ళు మే నెలలో పుట్టిన వాళ్ళకు ఉన్న తెలివితేటలు ఇంకా పెరగాలంటే పేరులో ఏదైనా ఇబ్బంది ఉన్నా కూడా కరెక్షన్ చేయించుకోండి. డెస్టినీ నెంబర్ బాగుంటే లైఫ్ ఇంకా చాలా చాలా సూపర్గా ఉంటుంది. ఓకే అండి, థ్యాంక్ యూ.